จมรีบสู้ปอนต่อคณีสภาคมจะทำไมมากันจะในยูทูบปายที่โดยบองปอนต่อคณีบานเคยจะน้องเจิงหายทั้งไงนี่ยำนึงประหารบองปอนต่อคณีปิดระเบียบบังการอินจึงซอบนต่อคณีอินจึงซอนั่นก็ยังอาจจะเยอะแต่ปลาในขนมการที่บานจานวิมีนดูจีทาวส์เพโกตามตันีกีบเซงก็วิเตรียมตีอินจึงซอนได้ฮาวิจัมปัวอินจึงซอทั้งนี้คือยังนั่งประกาศบองประกาศดำใบประหารบองปนต่อคณีในขนมการพิธีเพโกฮาวิเพโกยมนั่งคือบานรอลอยปีขนมทิกท็อกบองปนต่อคณีปีการพิธีทิกท็อกให้เราในคือเจียเพโกบอกมัดแผ่บอกยมคือเกี่ยวกับบานปีเมินใบปอนพอนนั่งวิสมาหนึ่งปีเมินใบปอนวันหรือคณีฮาวิจัมปัวติดตอกมวยนั่งคือวิ่งดอกลอยหยัดบานนะวิ่งอาจวิ่งจบกองตันเอกีดำใบดอกลอยหยัดบานจังเต้คือเถื่อการดอกปีเพโกนั่งตะโจละเพโกบ่อยมเพโกบ่อยมคืออาจดอกลอยประวัติโจกองตันเอกีบานนะហើយយើងអាចផ្ទេរពីផេកោ1ទៅផេកោ1តាមរយៈនេះអសនមូលចាំតែទៀតខ្ញុំនឹងបង្ហាញបងប្អូនទាំងអស់គ្នាហើយបងប្អូនទាំងអស់គ្នាដែលនៅរលួយតាម TikTok បងប្អូនព្យាយាមរកទៅនៅតែបានបងប្អូនទាំងអស់គ្នាតែគាត់ថាវាតាច់ជាងមុនអញ្ចឹងណាបើសិនជាបងប្អូន invite friend ឲ្យបង្កើតថ្មីថ្មីទៅគឺបងប្អូនបានលុយច្រើនហើយក៏ប៉ុន្តែឥឡូវនេះខ្ញុំអត់បញ្យលតាក់តើងអី TikTok ទេអានឹងខ្ញុំបញ្ជាក់បងប្អូនអញ្ចឹងគឺខ្ញុំមកបង្កើតអ៊ីនជឹងសដើម្បីធ្វើការដកលុយពីក្នុងផេកូដែលសារយើងផ្ទេរពីផេកូនឹងទៅចូលផេកូមួយទៀតផេកូម្ខាងទៀតគឺត្រូវបង្កើតអ៊ីនជឹងសក៏ប៉ុន្តែអ៊ីនជឹងសចាំខ្ញុំបង្កើតនៅខាងក្រោយវីដេអូហើយឥឡូវនេះខ្ញុំធ្វើការវេលុយចេញពីក្នុង account Payco នឹងសិនទៅកាន់ Payco របស់ខ្ញុំតោះឥឡូវនេះគឺយើងមានលុយ 23,000 នៅក្នុងហ្នឹងខ្ញុំនឹងធ្វើការវេចេញដោយប្រើសនមូលនេះបងប្អូនទាំងគ្នាខ្ញុំវេចេញពីក្នុង account Payco ហ្នឹងហើយបងប្អូនអាចវេទៅឲ្យមិត្តភក្តិបានដោយប្រើការកលែងសនមូលហ្នឹងបងប្អូនចុចលើវាមកហើយបន្តមកទៀតគឺវាឲ្យបងប្អូននេះឥឡូវនេះយើងមាន 23,000 ឥឡូវយើងដកចេញហ្មងយើងចង់ដកចេញទាំងអស់ក៏បានយើងចុចលើវាមកហើយយើងវាយមកយើងដាក់ 22,500 អញ្ចឹងមកហើយបន្តមកទៀតយើងចុច fucking មកនេះបងប្អូនទាំងគ្នាបន្តមកទៀតយើងត្រូវដាក់លេខទូរស័ព្ទលេខទូរស័ព្ទហ្នឹងគឺលេខទូរស័ព្ទអ្នកទទួលហ្នឹងហើយលេខទូរស័ព្ទអ្នកទទួលហ្នឹងគឺត្រូវតែចុះឈ្មោះជាមួយ Payco បើសិនបងប្អូនវេទៅ account ម្ខាងទៀតគាត់អត់មានចុះឈ្មោះជាមួយ Payco ហ្នឹងក៏ទទួលលុយអត់បានដែរអញ្ចឹងទៅត្រូវបងប្អូនសួរមិត្តភ័ក្តិថាលេខទូរស័ព្ទហ្នឹងបានចុះជាមួយនឹង account Payco ហ្នឹងអត់តោះឥឡូវនេះខ្ញុំដាក់លេខទូរស័ព្ទខ្ញុំចូលដែលបានភ្ជាប់ជាមួយ Payco ហ្នឹងដាក់លេខខ្ញុំចូលមកហើយបន្តមកទៀតយើងចុច fucking នេះបងប្អូនទាំងគ្នាហើយបន្តមកទៀតវាឲ្យយើងដាក់សនមូលហ្នឹងដាក់ជាអសអីយើងចង់សរសេរអីក៏បានយើងដាក់ថា give អីចឹងទៅស្រាញ់ចិត្តយើងមិនបាច់សរសេរក៏បានទេយើងដាក់តែចឹងមកហើយបន្តមកយើងចុច fucking ហ្នឹងហើយបន្តពីចុច fucking ហើយបងប្អូនចុចនេះសនមូលហាគីចុចលើវាមកហើយយើងចុចសនមូលនិងបងប្អូនទាំងគ្នាអាកន្លែងនេះគឺវាយើងត្រូវឲ្យវាយលេខកូដ6ខ្ទង់ដែលយើងបានបង្កើតណាហើយបើសិនជាបងប្អូនអត់ទាន់មានអាលេខ6ខ្ទង់ហ្នឹងទេចាំបន្ទាប់ពីខ្ញុំវេរួចហើយចាំខ្ញុំប្រាប់បងប្អូនទាំងគ្នាថាអាលេខ6ខ្ទង់ហ្នឹងយើងចង់ទៅបង្កើតយើងបង្កើតនៅកន្លែងណាតោះឥឡូវនេះខ្ញុំចុចបញ្ចូលលេខ6ខ្ទង់ហើយចាំយើងបន្តទៅមុខទៀតអូខេឥឡូវនេះគឺយើងបានវេហើយយើងចុចលុបពាក្យfucking មកនេះបងប្អូនទាំងគ្នាឥឡូវនេះគឺយើងវេចាញ់ហើយយើងវេទៅកាន់ account Payco មួយទៀតហើយអញ្ចឹងទៅគឺវានៅសល់500វ៉ាន់បងប្អូនទាំងគ្នាហើយដូចមិញដែលខ្ញុំបាននិយាយអញ្ចឹងបើសិនជាបងប្អូនអត់ទាន់មានលេខ6ខ្ទង់ទេយើងបង្កើតណាបងប្អូនទាំងគ្នាដែលយើងចុចលុបពាក្យខ្សោះចេមកនេះបងប្អូនទាំងគ្នាកន្លែងនេះឃើញវាដាក់ Payco opponent ហ្នឹងបានន័យថាដើម្បីបង្កើតលេខ6ខ្ទង់ហ្នឹងបងប្អូនចុចលើនេះ5000 euro ខ្សោះចេហ្នឹងចុចលើវាមកនេះនឹងអានឹងដោយសារខ្ញុំមានលេខកូដ6ខ្ទង់ហើយបើសិនជាបងប្អូនអត់ទាន់មានទេបងប្អូនអាចដាក់មកអាចដាក់ឆ្លាស់គ្នាមកអញ្ចឹងណាបងប្អូនដាក់ឧទាហរណ៍ឲ្យដាក់ឧទាហរណ៍ទៅឲ្យបងប្អូនមើលដាក់61
sam bay hà cột để chẳng tới hồi bắt đầu mà tiết dương đã mà xa tiết á đã vì hàn pon á đã vì mà đong tiết đầu chia máu cứ bong bồn ai bạc cả à lấy bùn mùi tung nâng làm bay phê lôi ba này cái lại nhấn bồn đỏ cái nía hồi pe bong bồn trong phê lôi phê ấy cứ bị tiêm tiền lấy bùn mùi tung nâng hồi chấm po nắng ca về từ ao mặt phe á chấm mưa đã pe nhom đỏ lôi là khao phê câu mùi tiết viên tiêm tiền in chừng soi hai bắt đầu máu chân nhom bạc cả in chừng so và hai bong bồn đỏ cái nía นั่งไงจำมือยมโจลตัวมืออ่ะคาวน่ะเพโกมือเตี้ยนั่งไงจำจูบคนเดียวต่อเตี้ยบาดนั่งไงบางปนต่อคนเดียวต่อไปยืนทัวกาเตปีเพโกมุ้ยมิโจเพโกมุ้ยอะไรนั่งยมโจลมาขนมเพโกบ่อยมนี่หนึ่งปนต่อคนเดียวยมโจลแต่การเพโกบ่อยมมากลายนี่คือโฮมบ่อยเวียต่อไปยืนโจลมาขนมเพโกให้บอลจัดในกลายทอปกีม้าวนี่ปนต่อคนเดียวมาดาวกลายนั่งคืออันนี้คือที่ account payco บางยมได้ไปมีนลอยสนับในนั่งปุ่มมวยปอนพีฮายไปต่อมาตีคือยมบานเวปีนุมาวปีเมินปุ่มปีเมินปุ่มใบปีเมินปีปอนใบร้อยนั่งไงปุ่มดอกนี้ปต่อปีนั่งดำใบเวเวมากคือเวมันโจลเพลียมในกลายนี้เฮบางคนเถือกาแต่ตัวเวสันดำใบอาจจะตัวลอยปีเพโกมุ่ยเตี๋ยได้เกเวมาเยอะบางปอนเธอแต่ประกาศอินจึงซอเนี่ยบางปอนโดยยมบานปราบบางปอนต่อคันนี้ท่าดำใบนี้นั่นคือยังเธอประกาศอินจึงซอสั้นดำใบแต่ตัวบานจังหวะท่ายังอาจเตปีมุ่ยมาโจมุ่ยบานต่อหลังนั่งดำใบแต่ตัวลอยดาเวโจมาขนมข่าวนั้นยังจดในกลายซอนมูลนี่กับบ้านยังจดประกาศอินจึงซอกับบ้านกลายนั้นบุษันจะบองปอนอัดตอนมีนสอนมูลเต้บองปอนจดเหลือเปียอินจึงซอม้าให้บองปอนทัวการประกาศเวียก็บรรทายย่อมอัดประกาศกลายนั้นเต้บองดักนี้ย่อมประกาศกลายนี้กลายสอนมูลและจดเหลือสอนมูลม้าคือวิมีนอินจึงซอดีขี้นี้บองดักนี้ยังจดเหลือเปียท่าอินจึงฮากีม้าหากประตูมาเตี้ยกลายนี้คือวีเอาบองปอนดักนี้ปะเป็นชั่วเป็นอย่างนี้ชั่วบ่อยยื่นโดยไอดีการบองดักนี้บองด่าม้าชั่วบองดักนี้อาซอไอ้บองปอนอาซอเกาหลีด่าเกาหลีม้าวันนั้นบองปอนสินจิตเกาหลีให้บริษัทจะบองปอนยื่นในวีซ่าอินานอินไลน์นั่นคือชั่วบ่อยยื่นจีบสาวอังเล่บองด่าม้าซออังเล่ซอทอมต่างม้าหายจมพัวปลาหนี้คือเลขไอดีการ์ดของคนดักคณีนั่นคือจะทำไงใครจะนำกระดาษปุ่มมวยตรงอ่ะพอต่อปียื่นปุ่มเป็นปุ่มมวยตรงหายคางคอยนั่นเวียนปุ่มเปิลตรงเตี้ยแต่ปุ่มเปิลตรงนั่นคือยื่นอัดด่าตั้งปุ่มเปิลเลยของคนคือยื่นด่าตามมาตรงประดามตัวบงเนาะปุ่มไอ้ปุ่มเปิลตรงนั่นคือยื่นเยอะแต่ตรงตัวบงได้บางคนถ้าด่าปลาเนี่ยด่าปลาหนังม้าหายพอต่อมาเตี้ยคือยื่นถอยจดกรีหันนี้จดกรีหันหนังหายคือบองปอนตรกาจิรพรตุสับบองปอนต่อคณีปลาลานประสนบองปอนปลาลานบองปอนเจอร์นี่ใบปอนนี่ SKKT หนึ่ง LG จุดพลัสให้ประสนจะบองปอนปลาประโจกัดบองปอนจะเปียทาอัลตาโฟนหายมุ่ยเตี้ยบองปอนได้ปลาลานอัดกองตราได้ลานบองปอนต่อคณีตะไลกราวใบเมินผมใบปอนนั่นคือบองปอนตรายอัลตาโฟนในคณีลานนั่นคือจะประเภทลานอัลตาโฟนนะเวียนเมนจะประเภทลานจังหวะถ้าจับไปใบเมินผมใบปอนล้างคือบองปอนตรายจะเรือใบคณีเยอะใบนั่งแต่บริษัทบองปอนกราวใบเมินใบปอนก็ยังเยอะอัลตาโฟนยังเยอะอัลตาโฟนแต่ก็เป็นเมียนใบปอนในคณีได้บองปอนจะเรือมวยม้าวนั่งไงปอนดักคณีพอต่อไปยื่นปปงชั่วปปงเลขอดีการเจริญปปอนรอรอหายกลายนี้คือยื่นถ่ายดักเลขโทรศัพท์กลายนี้ฮะจำเตียมปอนดักคณีกลายนี้คือยื่นถ่ายดักเลขโทรศัพท์ดักเลขโทรศัพท์หายจำยื่นจดเลือกเท้าอินจึงพอนโฮผัดกี้เวียนหนังพญาโกดมาโจเลขโทรศัพท์ได้บองปอนดักคณีบัสนจะบองปอนดักคณีปปงตรายนั่งนั่งไงตาหลายนั่งยมปปงให้จำยมจดจ่าอินจึงพอนโฮผัดกี้ดำใบเอาไปพญาเลขโกดมาโจเลขโทรศัพท์ได้บ่ยมตาหลายนั่งยมปปงต่อคณีนั่งไงพอต่อไปยื่นปุ่มปิงหายยื่นปุ่มปิงไล่ตู้สับปุ่มปิงไอ้ใจหายยื่นจดเลือกอินจึงปอนอพัดกี่ม้าในบางปอนคือวิลโลนตีจ้ะวิลโลนตีจังบานในท่าโอเคตรำตรายติดเกียร์เวียนในพญาโกดมาโจลนี่บางปอนต่อแค่นี้คือพญาโกดร้ายมาเพย์กดมาเพย์ใบสามใบนี่คือวิลโลนในคางขอมยื่นจดคางขอมในม้าหายยื่นจดเลือกท่าฝักเองไอ้นั่นคือยื่นบ้านจองจองยิ่งท้ายยื่นประกาศ
อินจึงซอยรอไลบ้านนั่งไงบางคนตากเนี่ยไปต่อไปยืงประกาศอินจึงซอหายดำใบอาจจะตัวลอยปีเพโกมุติดมาโจเพโกบ่อยยืงบางคนตากเนี่ยยังจดในเรือปีเนี่ยในยากบางคนยังจดในเรือปีท่านในยากมาวนี่บางคนตากเนี่ยนี่เคยนั้นไปได้ยังจดเรือปีในยากคือเวียนด่ามาวนี่คือด่าพอนินทือถัดกีนั่นคือยังจดเรือนั่งเต้คือยังอาจตัวลอยได้เวปีaccount เพโกมุติดมาบานแต่หลังนั้นยังจดพอนินทือผัดกีนึงมาโอเคอะไรนั่นคือยังบานตัวไรจำเมื่อนี่ของบอลดอกนี้คือยันคือเวียบานโบกสลบโจมันเลยขนมนั่งถึงอ่ะหายประตูมาติดยังอาทัวกาเยอะติดชายเซ็งเซ็งเยอะติดบกเกมบกไอหรือก็ยังโยติดเตนิวันตามมาตามไอจีดามบ้านหรือก็ยังจังดอกประโจมากันกองตันเอกียังเว้นกับบ้านแต่สายยังบ้านประโจมือกองตันเอกีหายบอลดอกนี้นี่คือยันยมีนกองตันเอกียมุ่ยได้ยมประโจมุ่ยนั่งคาวเพโกนั่นคือยมอาดอกลอยมาโจขนมกองตันเอกียมบานก็บรรทายยมอัดดอกเต็มบอลดอกนี้ยมตกขนมนั่งดำใบยมทัววิดโอปะฮันบอลดอกนี้ในปีกราวติดแต่เติมนังกาเยอะลอยไปเพโกตัวเต็งยี่วันในขนมการวิธีจิมาคิดนั่งง่ายบางคนตาคณีบางคนตาคณีมือวิดเอาหนึ่งยลยลเลยบางคนคำมันในขังกราววิดเอาหนึ่งม้าจำยงไปยลบางคนตาตาคณีประธานทิศให้ประสันจะบางคนมีนจะงอไอ้เซ็งกับบางคนอาจคำมันบานในคณีหรือกับบางคนแชทมากันเฟซบุ๊กเพจอปาเอสทีกับบ้านยงซีจีมชลอยตอบรอสำนวนบางคนตาคณีจุบคณีในวิดเอากราวทิศบางคนตาคณีเอาคนจะมีเดือดเลี้ย